여러분 안녕하십니까? 영어 제국의 영재쌤 인사드립니다. 오늘은 5강 게이트웨이를 한번 보도록 하겠습니다. 인간은 들어오지 않습니다. 세상에. 유능한 도덕적 행위자로서 세상에 들어오지 않습니다. 역시 모든 사람들은 떠나지 않습니다. 이 문장은 서술형 암기로 암기하셔야 돼요. 노월이라는 이 부정어구 앞에 튀어나왔으니까 주어와 동사의 위치가 바뀌어야 되는데 일반 동사가 나올 때는 do나 does를 씁니다. 근데 주어가 3인칭 단수니까 does를 쓰고 live에 s를 빼고 동사 원형으로 만들어준 거예요. 역시 모든 사람들이 떠나지도 않습니다. 세상을. 그러한 상태라는 것은 유능한 도덕적 행위자의 상태로 세상을 떠나지도 않습니다. 이거예요. 그럼 이 말은 1번과 2번을 이제 압축을 해볼게요. 인간은 세상에 태어나지 않는데요. 유능한 도덕적 행위자로서 태어나지 않는다는 거고, 또 역시 유능한 도덕적 행위자로서 세상을 떠난다, 즉 죽지 않는다 이 소리예요. 하지만 이 사이에 어딘가에, 그러니까 즉 태어나고 죽는 그 사이에 어딘가에서 대부분의 사람들은 획득을 해요. 어느 정도의 예의 바름을 획득합니다. 근데 그 예의 바름이 무엇이냐? 자격을 갖추게 해줘요. 그 사람들에게. 멤버십 구성원이 되도록요. 어떤 공동체에서요. 도덕적 행위자들이 있는 공동체에서 어떤 구성원이 될 수 있도록 그들에게 자격을 주는 어느 정도의 예의 바름을 획득한다는 거죠. 대부분의 사람들이. 유전자, 그 다음에 성장, 그리고 학습, 이 모든 것들이 기여합니다. 무엇에? 과정에. 되는 과정. 예의 바른 인간. 예의 바른 인간이 되는 그 과정에 이렇게 유전자, 성장, 그 다음에 학습, 이 모든 것이 예의 바른 인간이 되는 그 과정에 어느 정도 기여를 한다라는 것이죠. 이 문장에서는요, however부터 해석을 하세요. 그러나 상호작용이죠. 요거는 nature는 본성이고요. nurture는 양육이죠. 그러면 본성과 양육 사이의 상호작용은 매우 고도로 컴플렉스, 복잡하대요. 하지만 본성과 양육 사이의 상호작용은 어떠냐면 매우 복잡하대요. 그리고 발생 생물학자들은 시작하고 있을 뿐이에요. 이해하는 것을. 단지 얼마나 복잡한지 그 상호작용이 여기까지 이해되죠? 발생 생물학자들은 이제 겨우 시작하고 있을 뿐이에요. 이해하는 것을. 얼마나 복잡한지 그 상호작용이. 여기서 이 컨텍스트는 맥락이라고 보지 않고요. 여기서는 환경이라고 보는 겁니다. 환경이 없다면, 제공되어지는 환경이 없다면 세포, 유기체, 사회 집단, 그리고 문화에 의해 제공되는 어떤 환경이 존재하지 않으면 DNA는 비활성화가 된대요. 누구든지 anyone, 말하는 사람은 대절 전체라고. 사람들이 유전적으로 프로그램화 되어져 있다. 도덕적이 되도록. 다시 한번요. 사람들이 유전적으로 도덕적이 되도록 프로그램화 되어져 있다라고 말하는 사람이라면 누구든지 너무 단순화된 견해를 가지고 있을 뿐이라는 거죠. 너무 단순화된 견해가 어떤 견해냐면 어떻게 유전자가 작동을 하는지에 대하여 너무 단순화된 견해를 가지고 있는 것입니다. 됐죠? 다시 한번요. 누구든지 사람이 유전적으로 도덕적이 되도록 사람들이 유전적으로 프로그램 되어져 있다라고 말하는 사람이라면 누구든지 어떻게 유전자가 작동하는지에 대하여 너무 단순화된 견해를 가지고 있다. 자, 이번에는 8번 지문을 볼게요. 8번 지문은 해석을 좀 연습을 많이 하셔야 돼요. 유전자와 환경은 상호작용을 한대요. 어떤 방식으로. 어떤 방식이냐면 만들어주는 방식이요. 말도 안 된다고 생각하는 것을 대절 전체라고 생각하는 것을
말도 안 되게끔 만들어주는 방식으로 상호작용한대요. 이제 뭐라고 생각하냐면 도덕적 요걸 발달이라고 하지 말고 성장이라고 하세요. 아이들의 도덕적 성장의 과정 그리고 혹은 다른 어떤 성장 과정이 논의되어질 수 있다. 뭐뭐라는 점에서 또는 뭐뭐라는 견지에서 본성 대 양육. 여기까지 정리되나요? 아이들의 도덕적 성장 과정 혹은 다른 성장 과정이 논의되어질 수 있다. 본성 대 양육이라는 견지에서 논의되어질 수 있다라고 생각하는 것을 말도 안 되는 거, 넌센스하다고 말도 안 된다고 터무니없다고 만들어주는 방식으로 유전자와 환경은 상호작용을 하고 있다는 거예요. 즉 논의를 할 수 없다라는 거예요. 논의를 할 수 없을 정도로 상호작용을 한다라는 거죠. 유전자와 환경은. 발생생물학자들은 이제 알고 있습니다. 대절 전체를. 그것이 무엇이냐면 이거예요. 형광펜칠한 거. 아이들의 도덕적 성장 과정이 정말로 둘 다다. 둘 다. 즉 양육을 통한 본성이라고 하는 것이죠. 여기서는 완전한 과학적 설명은 도덕적 진화와 요거는 성장이죠. 인간에게 있어서 인간의 도덕적 진화와 성장의 완전한 과학적 설명은 매우 멀리 떨어져 있대요. 요원하다라는 것은 까마득하게 멀다라는 뜻입니다. 요약 정리하겠습니다. 1번부터 3번까지 내용은요. 인간은 유능한 도덕적 행위자로 세상에 태어나고 떠나지도 않지만 얼마간의 예의를 습득한다라고 합니다. 4번과 5번 내용은요. 유전자, 성장, 학습은 예의 바른 인간이 되는 과정에 어느 정도 기여를 합니다. 본성과 양육의 상호작용은 매우 복잡하다는 것이 골자입니다. 주요 골자입니다. 6번의 내용을 잘 이해를 하십시오. 세포, 유기체, 사회 집단, 문화에 의해 제공되는 환경이라고 하는 것은요. 양육이라고 이해를 하시고요. 그 다음에 DNA는 본성이라고 생각을 하십시오. 즉 양육과 본성은 서로 동떨어져 있지 않다라는 거죠. 7, 8, 9번의 내용을 정리하면요. 이렇습니다. 천성대 양육이라는 견지에서 아이들의 도덕적 발달 과정이 천성대 양육이라는 견지에서 논의될 수 있다라고 생각하는 것을 무색하게 만들 만큼 유전자와 환경은 상호작용을 하고 있습니다. 그런데 이제 발달 생물학자들은 이제 그것이 뭐냐면 아이들의 도덕적 발달 과정이 이제 둘 다, 즉 양육을 통한 천성이라고 하는 것을 인식하기 시작했다고 하는 것이죠. 10번은 하지만 그럼에도 불구하고 도덕적 진화와 발달에 대한 완전한 과학적 설명은 아직도 멀었다라고 결론을 짓고 있습니다. 지금까지 수업 듣는다고 고생 많으셨습니다. 감사합니다.